ఓకే ఫ్రెండ్స్, వెల్కమ్ టు ఆల్. ఎవరైనా ఐపీఎల్ని జస్ట్ చూసి చూడనట్టు ఉంటారు కదా, లేదు కానీ జస్ట్ ఈరోజు ఒక ఇంట్రెస్ట్గా చూద్దాం అనుకొని చాలామందికి డిజ్నీ ప్లస్ హాట్స్టార్ సబ్స్క్రిప్షన్ ఉండదు. అలాంటి వాళ్ళు ఎక్కువ లైవ్ స్కోర్ బోర్డు మీద ఆధారపడతారు కదా, వాళ్ళు ఎక్కువగా అదర్ వర్క్స్ మీద ఉంటారు నాకు తెలిసి. అంటే ఐపీఎల్ పెద్దగా ఇంట్రెస్ట్ చూపిన వాళ్ళు ఎవరైనా ఇంకా మూవీస్ కానీ ఏమన్నా చూసినప్పుడు లైవ్ స్కోర్ చూడాలి అనుకుంటే మనకి లైవ్ స్కోర్ బోర్డు మొత్తాన్ని మనం అయితే పిన్ చేసుకోవచ్చు. మినిమైజ్ మ్యాక్సిమైజ్ అయితే చేసుకునే విధంగా ఒకటి ఉంది. ఆప్షన్ ఏంటో మీకు చూపిస్తాను. నేను మీకు లింక్ కూడా ఇస్తాను, కావాలంటే అది కూడా మీరు చెక్ చేసుకోవచ్చు. ప్రస్తుతానికైతే ఐపీఎల్ లైవ్ స్కోర్ ఓపీఎల్ వచ్చింది. ఓకే, ఐపీఎల్ లైవ్ స్కోర్ అనేది సెట్ చేయాలి. సెట్ చేసిన తర్వాత పిన్ లైవ్ స్కోర్ అని అయితే మనకు ఆప్షన్ ఉంటుంది. దాన్ని క్లిక్ చేసామంటే మనకి లైవ్ స్కోర్ బోర్డ్ అయితే మనకి డిస్ప్లే అయిపోద్ది. ఓకే, మనకైతే లైవ్ స్కోర్ బోర్డ్ అయితే డిస్ప్లే అవుతుంది కదా. ఓకే, లైవ్ స్కోర్ బోర్డ్ అని సింపుల్గా తీసేయకండి. మనకి నెక్స్ట్ అంటే మనం ప్లేయర్ ఒక వికెట్ ఉన్నది, ప్లేయర్ ఎవరు, బౌలర్ ఎవరు తెలుసుకోవచ్చు ఈజీగా. ఓకే, ఇలా అయితే నడుస్తుంటుంది. మనం తీసేయాలంటే దీన్ని డిలీట్ ఆప్షన్ అయితే ఇక్కడ చూపిస్తుంటుంది కదా, మనం ఇక్కడ ఏం చేయలేము. అదైతే అలా అయితే రిమూవ్ కాదు పెద్దగా. జస్ట్ దాని మీద క్లిక్ చేసి రిమూవ్ మీద క్లిక్ చేస్తే రిమూవ్ అవుతుంది. ఓకే, దిస్ ఇస్ ద బెస్ట్ వే హూ కెన్ యూజ్ మోర్ యాప్స్ అండ్ మీడియాస్, సోషల్ మీడియాస్ వాళ్ళైతే ఇలా అయితే ఉపయోగించుకోవచ్చు. ఓకే ఫ్రెండ్స్, సీ యూ సూన్, బాయ్.